밤하늘의 별 밤하늘의 별 들면 작게 측정되죠 연주시차 공식 변액 거리 눈 연주시차 연주시차분의 1이야 연주시차 변액 등급 숫자가 작을수록 밝아요 1등급의 차이는 2.5배 차이나 1등급은 6등급 백발 차이 나지요 별의 밝기 거리에 천등으로 비추어 봐 가까우면 작아요 멀어지면 면적은 커지지만 어두워 겉보기 등급은 내 눈으로 문거고 싶한테 기준해 측정한 철대 등급 겉보기 철대 등급했을 때 값이 크면 클수록 지구보다 멀어요 파란 별은 뜨겁고 붉은 별은 차가워 목욕탕이 완전 반대이지요